สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ เป็นมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนาออกเนาะ นี่จะเป็นประวัติมาดามคำนวณค่ะ วันที่ 3 ที่ผ่านมา ของมาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจ 79837 เพิ่นเข้าไปอยู่ค่ะ วิ่งรูดเข้าไปตัวหนึ่ง มาดามคนสวยรวยน้ำใจเนาะค่ะ มาดามคำนวณ เพิ่นก็ยังบ่ทันหลุดเด้อค่ะ สองตัวมาหนึ่งตัวอยู่ มาดามคำนวณ เฮาก็มาไปใหม่ไปต่อกับมื้อแลง 2 ทุ่มครึ่ง เตรียมแคปหน้าจอค่ะเอฟซี มาดามคำนวณ ไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่ง มาดามคนสวยรวยน้ำใจ ดารามาดาม วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 2 สองตัวค่ะ สี่หาง 06 08 26 28 เบิ้ล 00 22 ค่ะ สามตัวสามหาง 026 028 02 026 028 028 เอ้า สองเทื่ออีกแล้วพี่น้อง ผิดอีกแล้ว สิเป็นศูนย์ สิเป็นหยังละบาดนี้ เบิ่งก่อนเด้อค่ะพี่น้อง ขออภัย 020 ต่อค่ะพี่น้อง 026 028 020 ของมาดามคำนวณเนาะ ขอโทษขออภัยหลายๆ อันเขียนผิดก็สิบ่มาถืกซะบ่พี่น้อง อันเขียนเป็นผิดแต่ว่ามาถืกเนาะ มาเข้าสามตัว เฮ็ดจั่งใดมื้อแลง มาดามคำนวณ วิ่งรูดค่ะ เพิ่นรอง 0 เด่น 2 รอง 0 เน้น 26 กับ 28 ค่ะ 026 เน้นหางเดียวสามตัวค่ะ ของมาดามคำนวณ ดาราคนสวยรวยน้ำใจ มาไปต่อกันค่ะ ไปต่อ เลขลับนางฟ้า เลขลับนางฟ้าค่ะ 798 สามตัวบน 37 ล่าง วันที่ 3 เลขลับนางฟ้าหลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขลับนางฟ้าค่ะ ของเพิ่นหลุดไปเนาะ หลุดไป กราบขอโทษขออภัยหลายๆ เลขลับนางฟ้ามาไปต่อมื้อแลงค่ะ 2 ทุ่มครึ่ง วันที่ 5 เป็นวันศุกร์ มื้อใหม่แล้ว วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 5 สองตัวค่ะ สี่หาง 39 31 59 51 เบิ้ล 33 กับ 55 ค่ะ สามตัว 359 351 335 วิ่งรูดเด่น 5 ตัวเดียวค่ะ รอง 3 สองตัวเน้นสองหาง 59 กับ 51 สามตัวเน้น 359 หางเดียวค่ะ เลขลับนางฟ้าเพิ่นเน้นเนาะ หางเดียวสามตัว ชอบกะจัด ขัดกะผ่านค่ะ แคปหน้าจอไว้เอฟซี เลขลับนางฟ้าไปลุ้นกันมื้อแลง 2 ทุ่มครึ่งค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ เป็นธรรมดาเนาะค่ะ กราบขอโทษขออภัยแนวทางของหลายๆ เซียนหลุดไปเนาะพี่น้องเนาะ ขอโทษขออภัยแทนเพิ่น กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟัง ให้กำลังใจทางช่องเจ๊ตาเนาะค่ะ บ่ว่าเลขจะหลุด เลขจะเข้าจะหลุด เพิ่นก็มาคือเก่าเนาะค่ะ มาส่งกำลังใจ มาเป็นกำลังใจให้เจ๊ตา มาไปต่อค่ะ เลขมีที่มา 79837 ค่ะ หลุดไปค่ะ วันที่ 3 เลขมีที่มา สองงวดค่ะ เจ๊ตาให้เบิ่ง เลขมีที่มาค่ะ วันที่ 5 เป็นมื้อนี้มื้อใหม่ค่ะพี่น้อง เป็นวันใหม่แล้วเนาะ ไปใหม่ไปต่อ วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 2 สองตัวสี่หางค่ะ 17 18 27 28 เบิ้ลค่ะ 711 22 สามตัวค่ะ สามหาง 127 128 112 ค่ะ วิ่งรูดท่อกัน บ่มีตัวเด่น หรือเจ๊ตาลืมอันวงกลมบ่พี่น้อง เด่นทั้งสองตัวแล้วเนาะ ขอโทษขออภัยคันเขียนผิดไป บ่วงกลมให้เพิ่น เน้นสองหางค่ะ 27 กับ 28 สามตัวเน้นหางเดียวค่ะ 127 เลขมีที่มาค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ เลขมีที่มา กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง มาต่อค่ะ มาต่อด้วย ช.เชษชัยค่ะ แนวทางของ ช.เชษชัยมาแล้วค่ะ เอฟซี ช.เชษชัยเป็นจั่งใด ได้วิ่งได้รูดนำเพิ่นบ่ค่ะ เข้าอยู่ 7 ตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะ ช.เชษชัยหนุ่มน้อยหน้ามนคนรูปหล่อ 798 กับ 37 ค่ะ วิ่งรูดเพิ่นเข้าไป 7 ตัวหนึ่งก็ทั้ง 7 บน 7 ล่างเนาะพี่น้อง คันวิ่งรูดได้ทั้งบนทั้งล่างเนาะ 7 มา เพิ่นก็ยังบ่หลุดค่ะ สองตัวมาหนึ่งตัวอยู่ ช.เชษชัย ไผจะไปกับเพิ่นก็เตรียมแคปหน้าจอเนาะ กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เตรียมแคปหน้าจอค่ะ เอฟซี ช.เชษชัย ไผจะไปนำเพิ่นมื้อแลง มื้อใหม่แล้วเด้อค่ะพี่น้อง มาไปใหม่ เก่าหลุดไปใหม่มาเนาะค่ะ เก่าหลุดไปใหม่มา เอามาไปต่อ ช.เชษชัย วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 4 สองตัวค่ะ สี่หาง 26 27 46 47 เบิ้ลค่ะ 22 44 สองตัวค่ะ 246 247 224 วิ่งรูดเด่นท่อกันค่ะ วงกลมให้เนาะ ช.เชษชัย 2 กับ 4 สายวิ่งสายรูด เอางามอยู่เด้เนาะพี่น้อง 2 กับ 4 แหม งามคือเจ๊ตาว่าบ่ มักคือเจ๊ตาบ่ วิ่งรูดแหม 2 กับ 4 เนาะ เป็นงามๆ ในตานะ มักคือเจ๊ตาบ่ 26 ค่ะ เพิ่นเน้นให้กับ 46 246 ค่ะ สามตัวเน้นหางเดียว ชอบก็บอกว่าชอบแล้วเนาะพี่น้องเนาะ แนวทางของ ช.เชษชัยค่ะ ไผจะตามต่อเตรียมแคปหน้าจอเนาะ แคปหน้าจอ 2 ทุ่มครึ่งค่ะ ช.เชษชัย ไผจะไปต่อกับเพิ่นเนาะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีที่เพิ่นเข้ามารับชมรับฟังทางช่องของเจ๊ตาเนาะค่ะ ช่องน้อยๆ เนาะ เจ๊ตาเคยเว้าไปอยู่ค่ะ ในคลิปอีกคลิปหนึ่งว่า ไผชอบแนวทางเดียวกันเนาะค่ะพี่น้อง ถ้าผ่านเข้ามาเห็นเนาะ ถ้าเพิ่น บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ถ้าผ่านเข้ามาเห็นคลิปนี้ ถ้าเข้ามารับฟังเจ๊ตาเว้าอยู่เนาะ ผู้ใดมีแนวทางเนาะค่ะ มีแนวทาง มีอยากวางแนวทางในช่องเจ๊ตาก็ยินดีต้อนรับเนาะค่ะ ไผอยากวาง ไผอยากให้มาเนาะค่ะ อยากให้แนวทางมาวางทางช่องเจ๊ตาก็ติดต่อเจ๊ตาเข้ามาได้เนาะค่ะ ติดต่อหลังไมค์ก็ได้เนาะ ซั่นก็เข้าไปในไลน์เนาะค่ะพี่น้อง ในไลน์ เจ๊ตาก็บ่ได้วางคิวอาร์โค้ดโดนแล้วเด้พี่น้อง ได้วางอันเข้ากลุ่มนะ เข้ากลุ่มไลน์ บ่ได้วางโดนแล้ว ในกลุ่ม คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ มื้อแลง กับลาวพัฒนา ช.เชษชัย โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ข อให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ